เจอเห็ดพี่น้อง เจอเห็ดหูหนู ก็มีแต่เห็ดหูหนูแหละค่ะ ช่วงนี้ เห็ดไอ้นั่นป้าบ่ได้ไปเบิ่ง เห็ดหนังไก่ เห็นไว้อยู่กลุ่มหนึ่ง แต่ว่าบ่ได้ไปเบิ่ง นี่ พองามๆ เลยพี่น้อง โอ้ย สาวๆ สาวๆ อัวๆ เลยจ้ะ แหม เบิ่งบ่ดีก็นึกว่าใบไม้อะเนาะ ถืออันนี้พี่น้อง ถือไอ้ไม้กันสั่นนะจ๊ะพี่น้อง ถือไปถือมาหนักเด้ หนักหนัก อ้อ แล้วก็ปวดนิ้วมือพร้อมจ้ะ เพราะว่าป้านี่มือบ่ดี เออ นี่ ติโม ติมิ โอ้ย อ้าว โอ้ย ลืมเอากล่องใส่ อ้าว ลืมเอากล่องใส่จ้ะ นี่นอนแอดแลดอยู่นี่ มีจักดอก มีจักดอก มีอยู่เด้อจ้ะ แต่ว่ามันบ่ นี่นะ เอากล้องข่อยคือบ่แจ่ม กล้องป้าคือบ่อันนั้นพี่น้อง มีอยู่ค่ะ แต่ว่าบ่ดกพี่น้อง ไม่ดกนะคะ มีอยู่ นี่ น้อยๆ กำลังมา เอ้า กล้องข่อยคือบ่โฟกัสจ้ะ โอ้ my god ว้า ต้นนี้แม่พี่น้องกำลังขึ้น นี่ กำลังขึ้นเต็มต้นเลยจ้ะ โอ้ นี่ก็พี่น้องว่าแม่นๆ บ่คือมันใบไม้แห้ง ใบไม้แห้ง เห็ด เห็ดไหม อื้อหือ มีพี่น้อง เห็ดจ้า เห็ดพี่น้อง เห็ด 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 ป้ามองมาแต่ไกล ป้านึกว่าใบไม้แห้ง กะแม่นอยู่ค่ะ ใบไม้แห้งอยู่พี่น้องนี่ ดู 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 ป้าพี่น้องเอ้ย ต้นเห็ดจ้ะ ต้นเห็ด ต้นเห็ด โอ้ย โอ้ย ป้าก็ได้ ย่างส้นฮอดต้นไม้ อื้อหือ เบิ่งเด้อพี่น้อง ต้นเห็ด โอ้โห เจ้า เฮ้ย เหลียวมาแต่ไกลนึกว่าใบไม้แห้ง แต่เห็ดหูหนูจ้า มาเก็บนำกันเด้อพี่น้อง เอาไปลาบไปผัด เอาไปแกง มา มา บ่มีผิดหวัง คันเข้าป่า บ่ได้อย่างหนึ่งก็ต้องได้อย่างหนึ่ง บ่ได้แต่อันปลากับ นั่นแหละจ้ะ โอ้ย นั่นนะพี่น้องเนาะ ใหม่ๆ นี่เขากำลังมาจ้ะ เดี๋ยวมาเก็บอีกได้ เดี๋ยวพี่น้องนี่เก็บอีกได้ ย่างลงทะเลแล้วพี่น้อง มีคนแล่น มีคนย่าง บ่เป็นตาย้านเด้อจ้ะ บ่อึดหมู่เด้อพี่น้อง บ่อึดหมู่ นี่มีฮอดจักรยานจ้ะ เนี่ย ทางจักรยานละดำๆ น้อยๆ นี่ จักรยานวิบากจ้ะพี่น้อง หลาย ว่าสิลงไปย่างทางทะเลบ่ไปดอกพี่น้อง ล้าแล้ว ถึงเวลากลับบ้านแล้วไหม เฮ้ย กลับดีกว่า ก็ว่าสิไปเอาเห็ดยาได้ไหมนี่ อยู่พุ้น คือสิเอามื้ออื่นหรอกวะ มื้อต่อไป เพราะว่าเห็ดไอ้หางไก่งวงหลายอยู่จ้ะอยู่นี่ งามงามพร้อมเด้ เดี๋ยวยัง นี่พี่น้องย่างเข้าไปเบิ่งหั่น นิดๆ หน่อยๆ ก็ได้มา ได้ป่น ได้ เอ้ย หยัง ได้ป่นพะนะ ได้ต้มจืด ได้ผัดเด้จ้ะ ใส่หมู ใส่ขิงได้เด้ อ่อนๆ อีกต่างหากพี่น้อง ใส่ได้ทุกดอกเลยค่ะ เฮ้ย เมื่อยป่านี่ ป่างามพี่น้อง มันว่าสิย่างลงทะเลเลยสิย่างบ่ ต้นไม้งาม หุ่นคนแล่นเบิ่มๆ อยู่พี่น้อง คนออกกำลังกายจ้ะ ยามแลง บ้างก็ปั่นจักรยาน